中。 燕儿啊，燕儿，你年年南归，路过我家，可我府漳州何时能回呀？小姐，小姐，小姐，严总管他们接你来了。 小姐，小姐，他们，哎，他们又来了。 哎，这，给小姐请安。 田总管，哎。你辛苦了。田伯，还是照旧，先请用饭，然后送他们下山。 哦。 哦，不要忘了赏钱。 好。不，我们是和小姐一起动身。 是啊，是啊。放心吧，带上这包野山参和这封家信，老爷不会难为你们。 不，不，老爷再三关照，小姐这趟再不回去，他就要与小姐一刀两断。 一刀两断？ 一刀两断。 老爷还吩咐，小姐可以不回去，可田伯、娟儿必须回去。 那小姐生病，怎么可以没有人照顾呢？ 是呀，小姐不回去，我们也绝不回去。 哎呀，对不起二位了，老爷吩咐绑也要把你们绑回去。 哎，哎，你们，哎，你们， 你们谁敢动手？ 啊，啊。 娟儿。 哎呀，小姐，老爷也是一片苦心啊。你想啊，这千里迢迢深山冷坳，他要来看小姐，可路途不便，他要寻找女婿，女婿浪迹天涯，哪里去找？小姐， 你就随我们回去吧。小姐， 你就随我们回去吧，小姐，小姐，随我们回去吧，小姐。 弟弟呀，弟弟，女儿何尝不知爹爹的苦心？可田秀从今钟爱夫君的这份情缘，你我小姨是最清楚的呀。啊，田总管，快快请起。 小姐，小姐，小姐。 唉，留守南华是我的承诺，我怎么也忘不了6年前同先生的那段悠悠长长、相识相交、相亲相爱的感情经历呀。 有鸟也，其鸣为本，背着泰山，一日在天之云，断不要阳居，而日上9万里。有鸟也，其鸣为本，背着泰山，一日在天之云， 断不要阳居，日上9万里。 小姐，春燕她请丫鬟找，马车啊，已经停在后花园了。 娟儿，你又不是不知道，我宁可早起挨饿，不可不读庄周文章。 书呆子，知道知道，可是太阳已经停到半山腰了。哎，小姐，小姐，走吧。 哎，秀秀，你可不能走。 小姨，出什么事啦？ 都是为了你这个张志明，我啊，不得不向你透露秘密了。 哎呀，今日必定要宴请张周先生。 宴请张周，就是小姐连做梦也会念到他名字的张周。 哎，请 好啊，爹爹。 秀秀，我姐夫的用心也是为了你呀。什么王孙公子？ 你想，你求婚的王孙公子，今日都要来拜会张周。你若这个时候出场，岂不是要让他们更想入非非了？ 王孙公子再想入非非，都与我无关。 你这个时候出去，岂不是叫你爹爹难堪吗？这两全之计。哎，小姨。啊？ 妙。 先生将要读书，该歇息了。大家请便。 多谢老爷，告辞。 先生大驾光临，使晚生蓬荜生辉呀！哈哈哈哈哈！先生，请。 啊，时候不早了，我也该回驿馆去了。 啊，禀老爷，余小姐说有娘家内侄杨殿公子前来探亲。 内侄杨殿？ 既有客人，咱就告辞。 啊，依小姐传话，那杨田公子得知张周先生也在府上，恳请老爷一定为他引见。 这，既是府上之亲，那就请来相见。 哦，多谢先生宽慰，如此有请。 请。 哦，有请杨公子。 是。 杨公子，请。杨公子，请。 哎，萱萱，看你。未见先生巧改装，小心处处摆轩。年轻人相貌与夫人十分像，可知杨田之名无影响。小郡公月光夫人从天降，大弟子好比那玉凤紫金裳。 侄儿杨田拜见姑爹大人。 罢了，来，我来给你引见，这位就是当今名士张周先生。 久闻先生贤名，今日得见，实乃三生有幸。 言重了，杨公子请坐。 谢座。 学生来时，未能当面聆听先生教诲，深觉遗憾。 啊，不必遗憾。其实，方才我只是讲了我的一个梦。 一个梦？ 啊，一个梦？ 是啊，那一天，我背靠大树，做了一个梦，梦见自己两翼丰盛，腋下长出了一对蝴蝶翅膀。于是我徐徐然飞舞在园林花草之间，自由自在，无牵无挂，通体舒畅。醒来啊，我竟一时想不明白，究竟是蝴蝶在我梦中，还是我在蝴蝶梦中？我带了这个梦境去请教我的恩师老子，经他指点，我才豁然开悟。原来这梦中蕴含着人生之理。醒即梦，梦即醒，生即死，死即生，无为即有为，有为即无为也。所以，我以为，若要摆脱这人生之苦，唯有超然生死，忘乎利害，天人合一，回归自然。 先生宏论，越听越觉博大精深也。 苦学生不明，世人既有这么多烦恼，又如何摆脱得了呢？ 哎， 问得好。心无一物，乃是一种超然的境界。可真超然者，能有几人？因为人的道根不同，悟性也就不同哦。 精辟，精辟。 可学生还是不明。 哎，侄儿，怎可没完没了打扰先生？ 不不不，探讨学问，理应各司其职，请讲。 先生，学生自幼爱读先生文章，今先生淡泊名利，疾风高尚，篇篇华章，哲理深长，常使我茅塞顿开，豁然开朗。可学生也闻得，先生曾穿着打了六个补丁的衣裳去见魏王。还曾想见后解密不着，一时落落机上，苦度时光。对照如此经历，不免使我在叹息之余，遗憾先生这些生死有无、轮回之说，似与柴米油盐、民生琐事，离得太远，太迷茫了。故学生以为，先生之学说，还需补遗遗漏，方可使大道易懂，便于传扬。先生之治学，也需添几个真正的文章知己，做你的起居帮手，事业臂膀。 好了，好了，不要再讲了。哦，先生，侄儿年幼无知，言多不恭，还望海涵，海涵。 不，不，不，你侄儿方才所言，正是在下闻所未闻之。 唉，先生之意是？ 在下之意嘛，喏，喏，喏，这位公子要我寻觅的真正文章知己，就该是他哟。 他？ 啊。杨公子，来来来，我们靠近些说话。 哦。 过奖，过奖，学生若有谬误，恳请先生斧正，斧正。 哎，杨公子不必过谦。 哦，这是万万不能，万万不能。 怎么，杨公子不愿前往？ 哦，不，不，不，学生探亲刚到，尚有些急事要办，故先生的盛情相邀，哦，还需与我姑爹商量后再定。 不用商量，不用商量，先生器重于你，就听先生的。 哎呀，姑爹，侄儿探亲到此，一来拜望长辈，二来尚有急事待与小姨。 啊，小姨？ 哎，待与小姑商量后再定。哦，故今晚，哎，今晚是万万不行的。 哦，今晚不行，还有明天，明天请先生再来寒舍。 好，明天我一定在此登门拜访。 明天？ 对，明天就我们两个痛痛快快畅叙忘年交情。告辞。 宋先生。 啊，不，大夫请留步。 既如此，由侄儿代为相送。 遵命，先生请。 好，杨公子请。 请。 请。 哎呀，那么好哉，老爷这个忙啊，真是越帮越忙哦。 这样一来，事情怕真的要弄僵了。你今天的祸可是闯大了，你父亲至今还在生闷气呢。 可是，我总算见到了我仰慕已久的庄周先生啦。 你开口庄周，闭口庄周，眼里都快没有别人了。 小姨。 好了好了，我怕你父亲生气，闷坏了身子。 好，我们快去劝劝他。 哎呀，哎。 姐夫。 秀秀，你那不伦不类的女扮男装，要是穿帮了，你那疯疯癫癫的名声一传十，十传百。哎，你想，还有哪个正派公子敢来娶你这个疯丫头？ 原来爹爹是担心女儿嫁不出去呀。 火都烧到眉毛了，你还有心嬉皮笑脸？ 姐夫，还好事情还没有穿帮么？ 没有穿帮，却引得庄周的喜欢，这麻烦岂不更大？ 麻烦再大，能得庄周先生喜欢，这也是我，啊，也是你爹爹的荣耀嘛。 你， 姐夫，秀秀说的也是。 小姨，你不要再帮她说话了。爹爹，我记得庄周先生的先生李伯阳就曾经说过，荷西福之所倚也。且慢吧，风卷浪花到上，说不定船过险滩惊更加。我看他能用一箭度量好，我看他第一后生人你好，我看他心心心心好，我看他脚步为紧紧计较，这点事就当为是出其招。你看，好好好，我看糟糟糟，你那怪招奇招，我怕就是闯祸招。爹爹，怪招奇招几出招，不要能不要笑，机灵还须机灵人，这男的明朝还有儿去讨，儿去讨。 你去讨，岂不自己讨自己？冤越康，祸越大嘛。哎。 姐夫，初到山前自有路，这出招的是秀秀，我看这手爪嘛，也该让秀秀去走前调和。啊，再说这孩子聪明又伶俐，你就放心吧。 唉，放心不下，也只好听天。唉，由命了。 姐夫，忙了一天，身子要紧，快多少喝几口莲心红枣汤吧。 小姨，难为你替我们父女俩操心，委屈你至今只能叫我姐夫。 姐夫，这是我姐姐临终的嘱咐，我就是再难为，再委屈，也是我应该做的，我愿意做的。啊，姐夫，你快去歇歇吧，我再去看看秀秀。 哎，这。哎，田爸，这是我爷子给你做的一双新布鞋，试试看合适？ 合适，合适。哎呀，我的小侄女啊，这个手艺还不错的。 小姐是个针黹能手，我在一边偷学了一点皮毛呢。 好，好，好，小丫头长大喽，要是你伯母还活着的话，那该多好啊。哎，你怎么不在房中伺候小姐呀？ 哎呀，小姐才为那道难题绞脑汁呢。哎，是她让我出来，说是要静静地想一想。 哦。 是谁呀？这么晚，还这样急着赶路？ 公子，请问这里可是田府？ 正是，请问你们是？ 我们从楚国而来，因途中得知庄周先生要到府上，故而星夜赶来了。 这是我们公子楚王生。 啊，原来是楚公子啊！那到客厅待茶。娟儿，带这位小哥去安歇。楚公子，请。 有劳了。 啊，哎呀，小哥哥，你的脚怎么受伤了？ 哦，这是我刚才问路时被一条狗咬破的。不过这条狗看门倒是很卖力呢。 嘿，那条狗把你的鞋子和脚都咬伤了，你还夸它呢？ 一个人总要有诚信，就是个好人。一条狗能守着看门，当然也算是条好狗。怎么，我说的不对吗？ 对对对，看你这样宽厚老实，倒也是个好人。走，我替你熬碗参汤，再给你把鞋子补一补。 哦，那你岂不更是一个好人？多谢，多谢了。 走。难得一日求之好药，连夜赶来，可惜晚来一步啊。 是啊，是啊，与庄周先生失之交臂，可惜，可惜。不过晚生此来，也是为遵家父之命，专程前来拜望师伯，并有事相求。 哦，请坐，请坐。你我两家曾有私交之谊，临终之事，我自当效劳。 多谢师伯。 不知所为何事？ 这，啊，其实家父所托，也正是侄儿所求哟。 那就更好了。不瞒你说，我与燕子见面，就有三分喜欢呢。 啊，既蒙仁伯抬爱，那学生就实言相告了。 燕子，老夫十分赞赏你的诚意。不过，明日我家尚有急事需要调停，故请燕子歇息数日，3天之后，我再安排燕子同小女一见。 好，3日之后，侄儿一定登门恭候佳音。 哈哈哈哈哈哈！ 嘿，哎，今天的假洋公子倒是比昨天更英俊、更鲜亮了呢。 那当然，若不然小生今日怎敢跃马黄枪，再上沙场？ 但愿假洋公子此去，依然被当作真洋公子，大获全胜，凯旋而归。哎，说到洋公子啊，昨天府里倒真来过一位呢。 什么一位两位的？你在说些什么呀？ 哎呀，真的真的，昨天来拜会老爷的那位楚公子啊，倒真与小姐十分相似呢。 哦。 田伯说，他也是登门求亲来的。 哎呀，你又不是不知道，我最讨厌说这些。 知道，知道。可是那位楚公子啊，倒真同小姐十分般配呢。 哎呀，我不听，不听。 啊。禀小姐，庄周先生已在老爷客厅等候。 好，让我即刻就见。 好。 哎。 杨公子青春烂漫，正好潇潇洒洒游湖山水。 好，如此赏园就近，就到我故地花园一游。上通了吗？ 还好，还好啊。 咦，先生，你耳旁有一颗红痣。 啊，先生有福子保佑，当然还好。 杨公子，老爷吩咐，今日送别先生之后，立即到小姑处，再后调定那件急事。明日一早回北海，向令尊禀报，以免他牵挂。 知道了。 是。 礼哉，礼也。可不成礼哉，为何又偏要礼哦？杨公子，哦，不不不，我想从现在起，我该对你换一个称呼了。 啊，换一个称呼？先生这是何意？ 几番长谈，深感你我已非泛泛之交，故想称你贤弟更觉亲昵。 哦，我待先生从小信义，称兄道弟，哎，怕是不妥，哎，不妥。 贤弟。 先生过奖，学生担待不起。 哎呀呀，称一声贤弟，你又何必急得大汗淋漓？ 哦，得名师抬举，诚惶诚恐啊，诚惶诚恐矣。 这就更可见贤弟童真之心，可爱可亲。不过，所谓名士的所思所言，不完全等同于所思所想啊。譬如，在我心中，就还有你看不到的一面啊。呀呀，春一声贤弟，你又何必急得大汗淋漓？ 哦，得名师抬举，诚惶诚恐啊，诚惶诚恐矣。 这就更可见贤弟童真之心，可爱可亲。不过，所谓名士的所思所言，不完全等同于所思所想啊。譬如，在我心中，就还有你看不到的一面啊。原来先生心中也有凄风苦雨。贤弟，你在想什么？ 啊，我在想，先生为何还不设宴，娶一位贤惠体贴的第三夫人？ 这，不瞒你说，此事我虽然常想，可不抱希望啊。 这是为何？ 因大凡女人，她们向往的人生美梦，无非是脂粉华衣。像我这样似米压粉的男人，她们是不会喜欢，也不会理解的。 哎，先生此话有偏颇了。 以贤弟之见呢？ 以我之见嘛。先生啊，女人心中也有贤弟对女人也大有研究。如此见教，又是闻所未闻呐。 先生若有兴趣，我再替你出两个字，如何？ 出字？出何字？ 伴侣二字。 伴侣？ 伴者一半是伴，一半是人，侣者两口合一，这两个字的含义是，无论是女人还是男人，两口组合，才能合成完整的灵魂。所以，先生你必须找到你的结与花，那才合乎你文章中相依相成、相成相生的相对高论。 有意思，有意思，贤弟居然能用我的文章做起出字先生了，佩服，佩服。 哎呀，下雨了，先生，快躲雨去吧。 啊，我不想躲雨，我喜欢淋雨，我喜欢淋雨。 先生喜欢，我也喜欢。 贤弟，你又在想什么？ 我在想，先生历经许多情感困苦，竟还有如此少年情心。我想，上天一定会赐你一朵结与花的。 说句笑话，贤弟要是个姑娘，那倒真是一朵绝妙的解语花呢。可惜你不是。 如果是呢？ 那我就娶你为妻。 此话当真？ 肺腑之言。 既是肺腑之言，老天定会赐你奇迹。 奇迹？什么奇迹？何来奇迹？ 先生，请闭上双眼。先生，请看。 我这不是在做梦吗？ 先生说过，梦即是醒，醒即是梦。 好一个梦即是醒！待张周安排妥当，定来娶你同往南华山。 南华山？ 就是我曾经做过的梦的人间仙境。 好，那我就随先生同往仙境，去做那蝴蝶美梦。 唉，一道蝴蝶梦，也就迷上梦，还要加急梦，真是成了梦，昏了头了呢。 哎，谢谢。张周是一位有大学问的名士。 哎呀，名士又怎么了？年纪比他大一倍，正配做我的女婿。 啊，可是年岁并不妨碍他们两情相悦。 小姨。弟弟，你看，这是娘临终前把你们定情的一对绿玉佩，一只留给了我，好叫你一看到它，就舍不得委屈女儿。一只留给了你，是嘱咐你到合适的时候把它送给小姨。我娘在柩前，才能安心。 怎会记着你娘的嘱咐，我才处处依着你，不敢委屈你。现在，爹只求你一件。 哪一件？ 决定婚事前，再见一个人，一个比张周更能叫你喜欢的人。 不，女儿喜欢肯嫁的人只有张周先生。 可你这是学问崇拜，精神崇拜，你只是在爱一个梦。 可这个美梦，女儿已经做了很久很久了。 哎。啊，你， 秀秀，弟弟，开弓无用回头箭，请弟弟成全女儿。秀秀，秀秀，你若再不答应，我就剪下情丝，立即离家去寻找张周。 啊，你居然想走这步绝棋呀！ 秀秀，因为绝棋没有回头路。姐夫，人情未达，天意难违，你就依了秀秀吧。 唉，是啊，谁让我自己请来了张周？谁让我亲手牵拢了这根线？这叫天意，天意难违呀。好吧，等一切筹备停当，两桩婚事一起办。 哎呀，弟弟，小姨，啊，姨娘。弟弟，姨娘。 哎，这位先生有大学问，老爷在担心，先生他一走，6年，会不会把小姐也忘了、休了、遗弃了呢？ 先生乃是性情中人，不可武断中伤。 对，你去告诉老爷，小姐是挑心不回去的。我便罢，你休想绑走。 对。哎呀，小姐，别怪我们粗鲁，要怪也只好怪张周先生，只顾学问，不顾家教了嘛。 大胆，不许你侮辱先生。 小姐，如果恕你难为，求小姐高抬贵手，放我们一条生路吧。 小姐， 小姐，小姐， 起来吧，起来吧， 小姐。 哎呀，你们 不起来。 好吧，便罢，牛娟儿就随他们回林子，这样既好让我爹爹消消气，又不致太难为他们。 那小姐呢？ 小姐，你身边没有人，叫我们怎么放心呀？ 唉，你们不是常夸我能干吗？我能照料自己，你们放心走吧。 小姐。 还愣着做什么？快准备上路。是，走。来来来，快走快走！ 你们，哎，小姐， 哎呀，走，快走快走！ 小姐，小姐，小姐。开了呀。 你不要哭了。 哎呀，真是。 走吧，走走走走走。 哎呀。 走吧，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 走吧。你不要哭了。 哎呀，哎，哎， 你怎么不走了？ 哎呀，得罪，得罪，这下我们又白来了。来来来来，快把老爷和姨太太送的东西挑回去，哦，向小姐赔礼道歉。 是，是，是，爸爸，哎，他们是在演戏啊。小姐，小姐。 哦，原来你是想用釜底抽薪计逼小姐就范啊。 哎，现在才知道，老爷他用什么计都斗不过小姐哦。 是啊，你我一百个都顶不上哦。 我们哪里敢跟小姐比啊？只是老爷这盘棋又输了。 其实呀，老爷的棋盘上从来就没有赢过他的宝贝女儿啊。啊。 无用无用，又是一帮饭桶。 哎，老爷。 哎呀。哎呀！ 老爷是个性情中人，你的心情我是可以理解的。只是你这样大动肝火，是要气坏身子的。 唉，对不起，刚才我是太冲动了。可是这府上只有你最明白我的心啊。 自从你大举一平王，多少年我又当爹又当娘，为过他庙桥只能挂心碎，我不也去说也他儿子儿娘，为了他此事失礼大在前，我拼命是去梦大哭上，只无爱女情多重，只有你这情义娘能成了。如今他进了是对张周会这样痴，哎，这样傻呢？ 这不是傻，这是怨。 哦。 有怨推不走，无怨拔不起。 哦。唉。弟兄，我回来了。弟兄，我回来了。 先生，你真的回来了？ 这里有我的家，我的亲，我当然要回来了。啊，夫人，我不在时，你在家中做些什么？ 我年年为你绣制蝶衣，天天读你金钗华章呀。妙姑说此山有人人居也，岂不识冰雪初压啥子啊子。先生，先生。中度。梦中度。 哎，田伯，今天采的田七灯鬼，这个让小姐好好补补身子了。 是啊，但愿山神爷保佑他哦。你看，今天采的灯鬼特别大，特别好哦。 灯鬼大，灯鬼好，可老爷盼小姐，小姐灯鬼不归。小姐盼先生，先生也灯鬼不归。 哎呦，你怎么又唠唠叨叨的？ 不是我唠叨，我是替小姐不平。小姐她不家门家山林，从不曾光点上远行。她眼里只是人中情，一见钟情，是天下男子无二独一，恨不能心旁心醉，伴她在嘴里，挂她在怀里，可她的小姐不在意，新婚3月就把家离，一去不言无消息，泪水都不是能断你当的。 哎，孩子啊，我知你陪伴小姐多年，情同姊妹，可你还不懂小姐情心啊。小姐是你把母培养成人，5岁学诗书，9岁工绣针。13年上写生文，17岁夫做男画人，七巧玲珑又好生，必得先生考。顶礼膜拜最心灵神，这真是久违分浓淡，情缘有且深，当归坐地不分亲，只为叽叽喳喳闹乱阴山不太平。从今往后，你当讲则讲，不当讲的可不能乱讲。 知道了。 好了好了，那我去关照姐去了。啊。 小姐，你又做梦了。 呀，娟儿，你看，我这对蝴蝶翅膀是不是绣得更活灵活现了？ 是活灵活现了。可是这个画佛的先生，人人说他学问大，可依我看啊，他是个地地道道只会做文章的大傻瓜。 娟儿，不不许你对先生说不敬的话。 娟儿不敢，娟儿不敢了。哎呀，我怎么又唠唠叨叨了？ 娟儿，你信不信？先生，他真的飞到我梦中来了。 信信信，反正你呀，不是做梦，就是忆梦。我看你呀，就像生活在梦里。 有梦就有安慰，有梦就有希望。好了好了，我该读先生文章了。 哎，又要读先生文章了。 妙古所知啊，山有人人居矣。 小姐，小姐，喜讯来了！小姐，小姐，喜讯来了！ 喜讯？什么喜讯？ 快说，你不快说呀？ 哎，这喜讯，喜讯是蝴蝶，蝴蝶，它要飞回来了。 蝴蝶？什么蝴蝶的？ 田喜伯伯，你快说，你快说呀！是不是我又在做梦？ 小姐，这不是梦啊！ 想当年先生曾做蝴蝶梦，还说梦像梦惊一人，这人梦蝶戏蝶梦人，是一道绝妙缘的不胜举。今日我买绣品草药山下走，梦见告示贴街口，说有僧人来传道，讲的就是周梦蝶来，还是蝶梦周。 真的是先生回来了。 我又悲又喜来报喜，这定是你们夫妻团圆好兆头。 感谢苍苍，真的是先生要回来了。 先生真的有福，穿蝶衣了。 哦，田伯啊，这喜讯设法及早托人，替我爹爹和姨娘捎去。 好。 啊，娟儿啊，别忘了那两只蝴蝶茶杯，要洗刷干净。 晓得。 啊，娟儿啊，还有那尘封已久的妆盒铜镜，也要找出来，我好梳妆打扮，迎接先生。 晓得。 啊，晓得，晓得。先生喜欢吃野山鸡，我这就上山一些生食去了。 公子，你看，这落华山好幽深哦。 呀，好一座人间仙境呀！房间下一个两朵白云呀，呀。老二，你去牵马，把印章带上，我去问过音信。 是。总算盼到了这一天了。 请问屋里有人吗？请问屋里有人吗？ 来了，来了，正是先生回来了，来了，来了。中度。梦中度。总算盼到了这一天了。请问屋里有人吗？请问屋里有人吗？ 来了，来了，总是先生回来了，来了，来了。啊，不是先生。人怎么光发傻，不说话？哎呀，这位公子好像有点面熟。 公子，张周先生住的家好高啊！公子。 哦，六儿，你快去问讯。 哦。 哎，是他？怎么会是他？ 哎，真的是你呀！哎呀，真的是你！哎呀，看你的鞋子又破了，满头都是汗。那，哎，上次忘记问你，你叫？ 哦，我叫六儿，梅花落的六。 啊，我叫娟儿，杜鹃花的鹃，记住了吗？ 记住了。 娟儿，六儿，娟儿，六儿。 娟儿这名字好记好听，还好看。 还好看？嗯，真的。 哎，这不是楚公子吗？ 你是？ 我是田大夫的管家，你6年之前来田府的时候。 哦，记起来了，记起来了，你就是田伯。 是是是是是是。 你怎么会在这南华山？ 哦，我现在是张周家的。 哦，这里果然是张周先生的府上。 正是正是。哎，只是先生未归，只有夫人在家。 夫人？莫非她就是张周夫人？早来3天，良缘或可有望；晚来3天，失之交臂，抱歉之至。 请问公子，你这是？ 哦，小生奉王命，特来拜会张周先生。 哦，原来如此，公子请。 请。小生冒昧登门，打扰夫人。 不必客气，公子千里迢迢来见先生，不知有何吩咐？ 吩咐不敢，只因敝国楚王敬慕先生贤达，特命学生献千金重礼，诚请先生入朝拜相。 入朝拜相？啊，公子，啊，公子，为人义，请到南华，请容我大夫君。这是先生的蝴蝶杯，岂可随便动用？速去还来。 哎呀，是我粗心了。 多有失礼，恳请见谅。 哪里哪里，这小小茶盅，更足见夫人对先生之重敬，怎奈受教，受教。老公子千里奔波，无故而返，请容我代先生深表歉意。 公子，请用茶。 哎呀，我可千万不能走人失礼哟。学生6年前，曾与先生失之交臂，此番又未能报恩，深感遗憾。故想请夫人告知先生行踪，以便专程拜访，亲临教诲。 这…… 哎呀，先生离去至今，已有6年没有音信了。 娟儿。 哼。 如此说来，夫人在此已足足等候6年了。 公子。学生钦佩，学生愿踏遍海角天涯，去寻找庄周先生。 不，不必劳驾公子，公子请来看。在暖和，孤独者并不寂寞，因为南华山已是寄予我心灵的家。先生一天不归，我就一天不离南华。 说得好，说得太好了。面对如此夫人，我怎能心生侠义，不可恶？ 鸾儿，鸾儿，快快回府！公子，鸾儿，这是我送给你的一双鞋子。 娟儿，你的手艺真好，可再好也留不住你啊。都怪你家公子说走就走，脾气好怪哦。 哎，公子可是个大好人。将来，将来我要是来看你，他一定会成全的。 什么？真的会回来看我？ 当作是真的。 说话算数？ 当然算数。看，这是我娘给我的两只银镯子。我想，我想送给你一只。 啊，一只银镯送给我啊？ 不知道你喜不喜欢？ 你若真心送我，当然喜欢。 真心，真心。鸾儿这个心一点不掺假。这高山，这清泉，都可以为我作证。 那我就天天看着高山，看着清泉，等着你这颗真心。 好，你等着，我一定来，一定会来。一定会来。哎，娟儿，你在看什么啊？好了好了，快去告诉小姐，先生啊，已经到半山腰喽。 哎，刚刚也是你说先生要回来了，害得小姐开门好尴尬，这次可不要又搞错了。 哎，哎，哎，错不了，错不了。你看，这不是先生的印章吗？ 哎。 有鸟言，其名为鹏，背着泰山，一上随天之云，断无要羊角儿上九万里。 哎，爹爹爸爸，他真的是先生啊？ 是啊，真是先生，真是先生啊。 那他的胡子为什么这么长呀？ 哎呀，你看，你看，你6年长多少高了啊？他的胡子还不长吗？ 6年云游心无道，归来却是旧家山。白云明月从无价，翠竹黄花自在阴。 见过先生。 你是？ 我是娟儿啊。 啊，娟儿。哦，小姑娘长成大姑娘了。 先生，你这一走已经6年了。 生也有涯，而知也无涯，有涯谁无涯，6年不算长啊。 是啊，是啊。 哎，田伯，你怎么一下子老了这么许多啊？ 我？先生啊，你看你也不是老了吗？ 哦，我也老了。夫人好吗？ 夫人好啊，她早在等你了。 小姐，先生回来了。小姐，先生真的回来了。 先生回来了，先生回来了。你去。啊，先生。哎呀呀呀呀！夫人啊，6年不见，你怎么比从前更年轻、更漂亮了？ 先生休得取笑，我看先生俊目眉软，仙风道骨，倒是越发的精神了。 哎，张周老矣，只怕难与夫人匹配了。 先生又取笑。哦，我是为迎接先生换上了这身红嫁衣，才多了几分喜气。 先生，请看。 这是？ 这是为妻替先生绣的蝴蝶绣衣。 小姐就是这样，年年绣，年年等，年年等先生回来穿啊。 这都是替我做的？哎呀呀呀，我哪能穿得了这许多啊？ 先生请看，小姐绣得多美呀！ 是啊，真美，绣得真美呀！这一只只蝴蝶，绣得都快要飞起来了。 不过，点缀毕竟是娇饰之美，本色才是自然之美。我看夫人红红面庞，天然不加娇饰，倒是有几分诱人心魄之美哟。 哎呀，为妻哪来这么多美哟？ 是美，是美，要不方才楚王婶见了小姐。 楚王婶？ 是啊，楚王婶见了小姐，就像见了嫦娥下凡，又是恭恭敬敬拜，又是痴痴傻傻看你。 楚王婶来过了。 哦，她来请先生入朝拜相，被我按先生常礼辞谢了。 理应辞谢。 哦，先生一路辛苦，待我为你烹制香茗去。看，这叠杯是你我的洞房交杯，这杯中是为妻亲摘的云雾山茶。 不用，我一路饮的是清泉，吃的是鲜果，故而不渴。 哦，我看先生风尘仆仆，衣衫单薄，来来来，快把为妻新制的蝴蝶绣衣换上。 也不用。 啊，我明白了，一定是先生。待我去烧好香汤，铺好暖床。 更不用，明日一早我还要下山讲道，今晚我须闭坐研读，夫人自请安睡。 先生，6年不见，今晚，今晚，你还不陪为妻说说话？ 为夫学道，不可一日不修功课。 先生，先生，今晚就给我一个例外吧。先生，为了成就你的大业，为妻等了你足足6年呐。 不，张周看中你夫人，不动平常女子，就因你最懂为夫以大学业为重。 我田秀是平常女子，更是你的妻子呀。 不要这样，明日一早讲道，我还需准备准备。这位张周先生啊，真是位大学问家呀。 那当然，这当今世上，像先生那样称得上大圣贤者，恐怕屈指可数哦。 是啊，是啊。可我怎么听了半天，这一懂也不懂啊？ 这没有关系，按先生之说，这生即死，死即生，是即非，非即是，所以这懂就是，不懂则不懂就是懂。 是啊，你我尽可不懂装懂。 哦。啊，哈哈哈哈哈！先生来了。哦。 请问小娘子为何在此酸文啼哭？这坟内葬的是你何人？ 这位大爷。 哦，我成了大爷了。这位小娘子，你哭得如此伤心，不知所为何事？ 多谢大爷关心，我叫小妹。 小妹？有意思，请讲下去。如此说，你是等急了？ 当然等急了。哎呀，大爷，不急不行啊。 这又是何意？ 大爷，你想，这坟要是不关，那些掘杀根的人总是要想把我淹死。你说，我跟他能不急吗？ 哦，你已经有了一个他了。 他是一个真心实意的好男人，我当然想留住这份情缘。 这倒也是真心话。 我对大爷说的都是真心话。小美人，我猜你那个他一定在催促你早日洞房花烛。可你又不想违背他的遗言，怕落得个不守信的坏名，难以做人。 哎呀，大爷，你怎么知道我的心思？ 所以坟关之前，你不敢答应他的婚期。 哎，是啊，是啊。 小美人，我还知道，你至今还不明白，你正在上你丈夫的当哩。哦，你已经有了一个他了。 他是一个真心实意的好男人，我当然想留住这份情缘。 这倒也是真心话。 我对大爷说的都是真心话。大山道花开能有几时歇？华年易逝不容等，我也恐坐受黄土红颜老啊，更怕流言障缘分。我呀，常言道，青春无价须自珍。我也想我也想堂堂正正，堂堂正正做家人。好一句青春无价须自珍，好一个三寸不烂小美人。随凭他嫌我老张他嫌我，我也要借用大方去报仇。 小美人，我猜你那个他一定在催促你早日洞房花烛。可你又不想违背他的遗言，怕落得个不守信的坏名，难以做人。 哎呀，大爷，你怎么知道我的心思？ 所以问官之前，你不敢答应他的婚期。 哎，是啊，是啊。 小美人，我还知道，你至今还不明白，你正在上你丈夫的当哩。 啊，此话怎讲？ 小美人哦。月有圆缺，天有阴晴，谁能道雨露霜雪因自生？瓶里浅浅水中一把刷，哪能算得水不深？要你在官官门前等官问，分明他不愿美人再嫁人。 啊，原来他死了还要来骗我！啊，好你个没有良心的呀！哎呀！ 哦，小美人不必如此，喏喏喏，待大爷来成全你。 你如何来成全我？愿你嫁一个如意郎君。 多谢大爷。多谢大爷。老大爷全力相助，无以为报，送此寒扇聊表谢意。这把扇儿倒又是一道绝妙好题哟。 娟儿，你看，今天我又抓到一只野山鸡了。 昨晚头的那只还没动呢。 啊？ 哎，先生，怎么还不回来啊？ 妙鼓说紫华山，有神神举义，几夫十冰雪，昨夜十紫华 山。不是无故西风引路。 怎么，连你也读起我的书来了？夫人呢？ 哦，夫人她正在读你的书呢。正因为小姐天天在读你的书，我也学会了几句啊。哎，你听，不是无故西风引路，不是无故 好，好，好。 西风引路。哎，先生啊，我搞不懂啊，这人要是真的不是无故，还要顶着西风引路，这不是让人昏昏 无知吗？令为无知啊，无知哦。夫人她真的天天在读我的书？ 哎呀，先生啊，你怎么连我的话都不相信呢？小姐是俺殿西管你长大个，是欠我老太婆个奶长大个。想想她这6年来，真是不容易哟。 淡淡的相思脸上写，深深的离别肩上背，手持青山绿水，不是流水心中爱。回首文章千古事，关于结梦共等待。人间先生昨夜问，从无怨，从无悔。如今得先生归，愿他乡鸿雁逢春欢笑。 哎，这世上有人爱上好苦的甜，有人愿拼好甜的苦。 哎，这老头，这几句吟唱倒颇有意思。好，老张今晚要好好的陪夫人喝几盅。 对，对。对对对对对，这就叫小别重逢哦。小姐老早就把酒菜准备好了。夫人请。夫人啊。夫人，再干一杯。呀，为妻就不饮酒，醉了，醉了。 醉了情更浓，醉了意更深。来来来，你我老夫少妻，唱起来，舞起来哦！唱啊，跳啊！记得，记得，这别出心裁的洞房小秘密，我怎会不记得？ 枕上是你啊，你知我知啊，夫妻连对新娘是夫啊，新娘是夫。 我上联是南华山静寄相思歌。 我下联是紫竹林圆圆 安康。恩爱可，相思可，相思可，恩爱可。愿你我终老来往常相伴，常相伴。爱是大女人的玩算。 是啊，这是我想送给你的呀。 啊，送给我的？ 正是，因为这算中还有一个故事呢。 啊，故事？什么故事？ 来，我来讲给你听。这世上真有这样的事？ 是啊，人乎自然是大道，男欢女爱本天性嘛。 先生，你真有这算卦文的本领？ 多年修道，人称半神半仙。 啊，啊，先生已成半神半仙了。 夫人听了这个故事，不知有何见教？ 这， 如此说，你可怜这个小美人？ 先生尚且可怜她，我自然更能体谅她女人的苦衷。 夫人好像还有点喜欢她。 喜欢她率真无假，喜欢她敢作敢为。 天哪！ 先生，你这是故意。 老张爱说笑，夫人莫当真哦。先生，先生，先生，先生。 求道不成，老天亡我，性命无救，只怕此番无命。秀英。 哦，先生，你千万不能这样想，点些爸爸快去请郎中。 哦，来不及了，来不及了。 先生。 不要伤心，我不是讲过，这生即死，死即生哦。 先生。 沧州死后，只求夫人与我三件事啊。 先生。 一要你三分生不管皆并列，二要你不卖不张，定时设令草堂前，三要你清静守孝，谢谢那八方吊唁，娘子能依此三件，我就瞑目赴黄泉。 先生是半生欢喜，怎么说死就死了呢？ 有鸟言，其鸣为本，背着泰山，一日随天之运，安抚遥阳居，而直上9万里。 小姐，你已经读了整整半天了。想先生亡去，已过了3000、5000，你不能再这样不言不语，憋着闷着，你就痛痛快快地大哭一场吧。既成半神半仙，那你在天之灵，能否听到为妻哭诉啊？ 听到，听到。只是当今世人都戴假面，都讲假话，故为夫对你的所言所行，还需一试真假，以作验证。是谁？是谁？是谁在这里？是先生吗？是先生回来了吗？啊， 小姐，先生，小姐，你怎么了？小姐。 娟儿，我觉得这香烛、这灵幔，都好像在乖乖地飘摇动荡呢。 小姐，那定是你伤神过度，眼花缭乱了。今天就早一点歇歇吧，啊，小姐。 傻丫头，先生曾说，欲识生死否，且将冰水比。水结即成冰，冰消反成水。冰水不相伤，生死还双美。天哪，就这一句生死还双美，就足以让人体味一生了。 天哪，难道他真要痴痴地把这一生都埋葬在这伤心之地吗？ 钟阁幽冥，人交聚首，他愿有，我梦游，魂伴左右。 小姐，你的意思我明白，娟儿就是担心太苦了小姐。 傻丫头，这人生感受，本来就是苦中有甜，甜中有苦啊。 鸾儿，鸾儿。 公子，马已备好，可我还是想求你带我一起去寻找庄周先生吧。 不必了，金鞭策引，随你天马行空，独来独往。 可你身边没人陪伴，我真的很不放心。 哎，你公子是豪侠，又不是懦夫。再说，我的心事也瞒不过你哟。我知道公子是性情中人，我知道你等待的人要像庄周夫人那样的完美，可这样的奇女子，这世上大概是绝无仅有。 鸾儿，这人世间，有的人曾与你朝夕相见，却像孤雁烟云，不留痕迹；可有的人，虽则一面之交，却能像美丽的种子发芽在你的心灵深处，永不凋零。总之，这人与人，这一个缘字，最了得哦。 那这件小礼物，我想请公子有机会替我转交给娟儿。 表达爱心的礼物，还是亲手相赠为好。再说，我也不会有转交的机会。 为什么？ 因为不管是否找到庄周先生，我都不会再去南华山，今生今世都不会了。 这又为什么？ 啊，不要问了，这人生的答案，最终是要每个人自己去寻找的。 公子，那你自己保重。为了验证我庄周的推论，只好请夫人陪我做一场游戏了。庄周诈尸被绑王介府，从今起，隐身还隐，改姓楚。娟儿，你在想你的鸾儿了。小姐懂你的思念，她若真是能来接你，我就送你和她一起离开南华。 不不不不，小姐不离开，娟儿也绝不离开。她若真心喜欢我，那她一定会陪我留在南华。鸾儿，你在哪里呀？我真的好想好想你呀。 先生，先生。 楚公子。 啊，先生，学生我来迟了。 楚公子。小姐，小姐，小姐，楚公子来接先生吊唁来了。 哪一个楚公子？ 哎呀，楚公子就是来请先生拜相的楚王生呀。只是可惜，可惜鸾儿没有来。 可先生说过，因前去吊唁，故不管是谁，都敬请立即下山。 这， 还不快去？ 是。 哎呀，姑娘，可曾禀报师娘？ 可先生有意前去吊唁，小姐吩咐，敬请公子速回。 啊，啊，啊，哎呀，师娘啊，学生惊闻先生仙逝，特来这白石之上，尽弟子之义，恳请师娘成全。 公子虽从弟子之义，但是须遵先生之言，请回吧。娟儿，你又在想你的鸾儿了。小姐懂你的思念，他若真是能来接你，我就送你和他一起离开南华。 不不不不，小姐不离开，娟儿也绝不离开。他若真心喜欢我，那他一定会陪我留在南华。鸾儿，你在哪里呀？我真的好想好想你呀！ 先生，先生！ 楚公子！ 啊，先生，学生我来迟了。 楚公子！哎？小姐，小姐，小姐！楚公子来接先生吊唁来了。 哪一个楚公子？ 哎呀，楚公子就是来请先生拜相的楚王孙呀。只是可惜，可惜鸾儿没有来。 可先生说过，因前去吊唁，故不管是谁，都敬请立即下山。 这…… 还不快去？ 是。 哎呀，姑娘，可曾禀报师娘？ 可先生有言，前去吊唁，小婿吩咐，敬请公子速回。 啊，啊，哎呀，师娘啊，学生惊闻先生仙逝，特来这百日之丧，尽弟子之义，恳请师娘成全。 公子虽从弟子之义，但是须遵先生之言，请回吧。 不，师娘容禀。子，快快请起，请起。 公子，公子，啊，公子。小姐，公子还跪着呢。小姐，公子既不进门吊唁，就算不得回你一言。小姐，就成全他一片孝心吧。 可府上刚过无妾，就留公子在此，宣扬出去，恐有损先生名望。 唉，这深山冷坳，鱼叫不到，有谁知道呢？ 故里有通家之义，尚能妻妾不避，师娘若非铁石心肠，定肯割腕开恩。 既如此，那就请公子廊下凭吊。 哎，楚公子，我们家小姐答应了。 啊，多谢师娘。 哟，哪里来的一匹白马？娟儿，是不是老爷又派人来了？ 也罢，是楚公子白马千骑，接先生吊唁来了。小姐，像他这样豪门公子，倒是个有情有义之人。 这也是先生文章盖世，德高望重的缘故。哎呀，先生啊，学生虽无缘，拜在先生门下，却愿践师生灵犀之约，请允我在此门前廊下，忍受8日之孝，以告慰先生在天之灵，祈求师娘平安。 小姐，像他这样真心敬重先生，倒也实是难得呢。 妙鼓说此山有神人居。既不识冰雪，初夜杀子。 不识吴国西风鄢路，不识吴国西风鄢路。 哎切！ 从此泪中隔墙明，门内门外公子真是受凉了。啊，娟儿，点不菜的草药，可有煎好送去？ 送了，可是咳嗽未见好。像他这样瘦弱之身，再这样在廊下受风寒，怕弄不好会送命呢。 啊！哦，娟儿，快把先生的寒衣给他送去。 啊。小姐，这寒衣怕也挡不了病啊。这，我看，还是让他自进灵堂吧。 哦，可先生说过。 先生的学生也算得是自己人啊。何况断气丧期已过，再不让有病之人住进来，我想先生在泉下也会不顺心的。小姐，哎，小姐，哎，小姐啊！ 是啊，无为济困，乃是先生学道之本。先生可真会怪我，亏待了公子你。 啊，哎呀，小姐，小姐，小姐。 娟儿，既如此，那就请公子移他灵堂。 哎，田伯，小姐说，请公子移他灵堂。 请。公子，请安歇。 谢田伯。哎呀，田秀啊，田秀，你终于让为夫回到自己家里来了。夫人啊，夫人，真是难为你了。张嘴啊，你千万不能对周人分心哦。是啊，是我这种梦，还是老爷昏花了？我真想把先生去世的噩耗托人告诉老爷，可小姐就是不肯。老爷和小姨刚刚得知先生回家的喜讯，可现在又告诉他先生去世，这叫人如何受得了哦？唉。哎，我真怕这山中会出什么事哦。对了，今晚这桩奇奇怪怪的事情，我要不要告诉小姐呢？楚公子，我家小姐看你来了。 哎呀呀呀，怎敢惊动夫人大驾？ 小姐，我随田伯上山采草药去了。 半月多来委屈公子，特来致歉问安。 哎呀呀呀，这下有甚了，请容学生我大礼参拜。 不不不，公子尊师重道，理应受我拜谢。天哪，他是在说上伴田秀，终老南华，这不是先生说过的话吗？这不就是我曾经做过的梦吗？田伯，歇一歇吧。 好。小年纪，叹什么气哟？ 爹爸，我在想，公子既要留下不走了，那他为什么不把乐儿带来啊？ 乐儿？对，对对对，那你还不去问问他？ 可以问吗？ 这有什么不可以？你不就是喜欢那个乐儿吗？ 哼，人家不好意思嘛。 好了好了，我陪你去问。去吧去吧。哎呦。公子，爹爸又熬好了一碗开胃参汤。 啊，多谢了。只是我病已大愈，请转告爹爸，下次不必再费心了。 楚公子，你要留下不走了，那你也快把乐儿带来了吧。 乐儿？什么乐儿啊？ 咦，公子，怎么连你的小乐儿也忘了？ 哦，对对对对，你是说那只可爱的小梅花咯？好，你若喜欢，我下次来一定把它送给你。 娟儿，小姐有急事叫你快去。 哎，来了。爹爸。小姐，急事禀报。 这，还有什么急事？ 小姐，小姐。 公子爱吃什么可口蔬菜？ 学生最喜欢的是山野生长的雀雀菜。 哦，公子和先生一样，也爱雀雀菜。 啊？ 呀，这秋光蝶影双双，怎不叫人思绪万端。哦，公子你， 学生从小不忍心伤害小锦鲤，恳求师娘放了他们吧。 哦，难得公子如此慈悲。 那两只蝴蝶相恋相伴，我猜想他们本来就是一双。 本来就是一双。 师娘想，那蝴蝶成双成对多快乐。唉，可惜恩师早逝，我真担心师娘你太寂寞，太孤单了。 多谢公子关心。先生文章连告你，天赐知音会谢了，会谢了结冰消，果然他再度青春情不老，情不老，情不老，我张嘴也被打动了。 娘子。啊，哦，公子，你叫错了。 娘子啊，我的梦的最甜梦上。一声娘子把人伤。分明他欲叫孤今不辞，再写下他与春上。公子啊，先生先世何为何？岂能转眼永桃夭？清凉这次难同飞，不为公子多情了。难得他心中留一片真，真情巧当我张子胥。听着他软软絮絮语音在，春风暖意扬心头。看着他绰绰虚虚言不甚深，神仙也不能落风流。有了缘分先识记，我水灵灵等觉魂难收。别想真人实真相，推断地震往难收，今春浑水最下，可惜他与儿不上。 娘子。啊，啊，公子，你又叫错了。这狂风，这惊雷，都在提醒你不该又叫错了。 不，不，不，这狂风，这惊雷，都在为我这君子好逑喝彩啊！来，待我扶你同行。 不，不，不，公子病体刚愈，快到凉亭躲雨。 不，我不想躲雨，我喜欢淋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 雨。 他的喜言笑语，怎么和先生一模一样？啊，公子！天哪！公子。 啊，不用。我想，索性淋湿了，岂非再大的雨也不怕了。先生啊，先生，为妻今日献计，乃是特来谢先生在天之灵。这谢公子，顺师面，背师娘，情理两周到。 呀，师娘还特意用了这名贵的杯。 是啊，这叠杯本来只有先生才能用的。不过，公子为先生垮了身子，田秀深感不安。 是啊，是啊，我知道师娘乃是个明白人，请恕我斗胆在此直言，此番我送来暖瓦，一半为吊你，一半是为你师娘。 为我？ 是啊，自从师娘那日神杖相迎，我就认定这是前世情缘，今生巧遇。 公子你误会了，那日我当是先生回家，才神杖出迎。 哦，不过先生已过世，此事也早是东流水。 若为先生待我，总像虽死如生，形影相随呢。 可王生，王生，若不能与师娘了此情缘，我是舍生由死啊！师娘。啊，我知道师娘乃是个明白人，请恕我斗胆在此直言，此番我重来南华，一半为吊你，一半是为你师娘。 为我？ 是啊，自从师娘那日神掌相迎，我就认定这是前世情缘，今生巧遇。 啊，公子你误会了。那日我当是新人回家，才神掌出迎。 哦，不过先生已过世，世事也早如东流水。 实为先生待我，总像虽死如生，形影相随呢。 可王生，王生，若不能与师娘了此情缘，我是舍生由死啊！师娘。朦朦胧胧，梦蝶双飞， 风风雨雨，感动小姐。 颠颠倒倒，为国尽事，隐隐约约，要出事体。 悲悲喜喜，合二为一。 真真假假，须看仔细，须看仔细。 哎呀呀呀，娘子换了新装，真是美若天仙啊！ 呀，初郎改了新貌，为妻我也差一点认不出来了。 这就叫云遮雾罩三更秀啊！ 依我看啊，是水落石出唐建清。 哦，娘子真是出口成诗啊！ 若是有酒助兴，诗才更好呢。 哦，对对对，诗不离酒，酒不离诗。 好，为妻就用这蝴蝶杯上酒。 好。为妻能有今日，当谢初郎另眼相看，我先敬你三杯。 好，三杯就三杯。这下我该回敬娘子了。 慢，弟兄能有今日，本是先生牵的红线，我代先生敬初郎三杯。 这， 怎么，你不敢饮？ 哦，不，我饮，我饮。 好。 这下该你陪我同饮交杯酒了。 这交杯酒当然要饮，初郎请。 请，请，请。 来来来，今日喜庆，待为妻鼓盆，与初郎一同唱起来，跳起来哟。鼓盆相欢啊，醉里同歌啊，两情相悦同房之处，同房之处。枕上之女啊，你知不知啊？夫妻连对新娘师傅啊，新娘师傅。 我上联是南华山金鸡相思 过。我下联是紫竹林圆圆 空。哎呀，我酒醉说胡话了。 什么胡话？我也醉了。 床上应声长面子，看真心说话说错。 哎呀，痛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 死我了！ 初郎，你究竟又怎么了？ 哦，哎呀，娘子啊，这是我旧病复发，怕是无药可救了。 哦，既是旧病复发，那就该有良药可救啊。 不瞒娘子说，这良药只有一副，那那就是人脑。 人脑？你不是在说胡话吧？ 真是人脑。 可是人脑哪里去找？ 阎王命在王府，可到牢房提取死囚人脑，竟病发身散，所以无救了。哎呦！ 天哪，他要牺牲到什么时候才肯收场？打，打吧，为救夫君性命，我愿死劈脑袋。 啊！ 待我拿板斧来。 不，不，娘子若死，我也必死。娘子真要救我，那边有个虽死未全死的人呢。 如此说，你是要我劈开棺木，取出先生的？ 先生是你的结发夫君，不知你是否认亲？ 你盘问我是否认亲？ 娘子，你笑什么？哦，我知道你不忍心劈，舍不得劈。 不，你错了，你又小看田秀了。这具无尸棺木，先生要我劈，我岂能不劈？你等着，待我来成全你。 成全我？ 对，因为只有我狠心劈棺，诚心劈棺，才能证明你大圣人一言九鼎啊！ 娘子，你在讲些什么？我怎么听不明白呀？ 你不明白，我倒是明白了。先生啊，先生，大圣啊，大圣，想田秀，6年相思，6年苦等，6年羞忍，羡慕之深。多少檐前风雨，错当敲门，多少不眠之夜，断烛烧残，长更书信。可笑田秀，太痴太愚，太痴太愚。先生一番梦的高冷，竟使女婿做了整整6年无的痴梦。那日，田秀得知有仙归家，喜得田秀呀，梳妆打扮，描眉脂粉，红衣露背，恭迎先生。谁知堂堂为男，巍巍大圣，竟要一把还扇，装神做鬼，诈死欺人。靠我惜我，委屈苦人，坑我害我，羞辱啊！哎呀， 小姐，小姐，小姐，你到底怎么了？ 先生啊，先生，你既如此用心良苦，那就来来来，去去去！你我同去陪陪漳州天令，同去验证先生红人，看一看他半仙半神，大声喧闹，是否真能包治百病，是否真能一勇万里？ 小姐，小姐，小姐！我说要出事，要出事嘛！小姐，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 你不能，不能啊！ 小姐， 大婶婶，为什么要造这样大的孽哟？ 爹喜伯伯，他是神人，能死而复生。我们是凡人，死了就不能再生了。 老张此举只为推理，不关风月，夫人何必如此动怒？ 推理，推理，我对先生的推理，有几句不中听的闲话，憋了肚皮里有气。 老人家，有话请讲。 侬口口声声天道神道，修道悟道，天道个道理侬就是不懂。人道家道，夫妻之道，做人个道理。太太平平个日脚侬勿知足，稳稳神神个好老婆侬勿珍惜，偏要疑神疑鬼，作天作地，无事生非，侬搞啥个游戏呢啊？搿是啥个大人个心胸脾气啦？推理，推理，推来推去，推得死气伤气。两趟家事一道一回去，侬想叫人哪能勿要生气？侬 点吧，不要说了。先生的道，我们是不懂的。一叶障目， 不见天哦。 便罢，备好四箱行装，准备上路。 哦。夫人，你…… 先生。贤婿，那你究竟要到哪里去啊？ 我要告别幻梦，放蝶归凤，让蝴蝶真正自由逍遥，飞向它自己的天空。小姐，我们走吧。小姐。也不来南华山了。 那为什么？ 这我也不知道。我只知公子仗义云游四海去了，还说此行定要找到庄周先生。哦，喏，这是公子要我交给小姐的包裹。啊，还有书信。娟儿、乐儿两情深，恳请成全娟若婚。若定黄金托转呈，要做真情伴一生。 我们再也不分开了。娟儿、乐儿，恭喜你们了。 多谢小姐，多谢公子。 田喜伯伯，娟儿、乐儿，我们走吧。天哪！原来这个小乐儿不是梅花鹿，而是个人。这，我怎么都弄错了？莫非老天嫌我庄周修道不成？老天罚你也！本是大盗男换女，本是天性通通报到见笑。喵喵喵，通通通，灰灰灰，有喜真是把七上配，这桩桩件件是我为，金房子自己登的，只让那张嘴我。丫头还须从头来。相聚是云，散去是风。田秀就此拜别先生。大雁既终西，有何忧虑？真情既渐稀，叹息叹息。孤本敲新弦，重新乐道。大鼓向东西，空留虚。